ప్రైజ్ ద లార్డ్. దేవుని నామానికి మహిమ కలుగును గాక. ముందుగా మీ అందరికీ మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు పరిశుద్ధ నామమున వందనాలు. ఈనాటి వాక్య ధ్యానం కొరకు 66వ కీర్తన 13-14 వచనాలు చదువుదాం. దహన బలులను తీసుకుని నేను నీ మందిరంలోనికి వచ్చేదను. నాకు శ్రమ కలిగినప్పుడు నా పెదవులు పలికిన మొక్కుబడులను, నా నోరు వచించిన మొక్కుబడులను నేను నీకు చెల్లించేదను. ఈ కీర్తనను గురించి మనం ఆలోచించినట్టయితే కొందరు బైబిల్ పండితుల ప్రకారం బహుశా ఇది పస్కా పండుగ సమయాల్లో వాడడానికి రచించిన కీర్తనగా వారు అభిప్రాయపడుతున్నారు. ఈ కీర్తనలో మనం చూస్తున్నట్టయితే ఇందులో 2 భాగాలుగా మనం చూడవచ్చు. మొట్టమొదటి భాగంలో దేవుని ప్రజలు దేవుణ్ణి ఏ విధంగా స్తుతిస్తున్నారో ఆ విషయం మనం చూడొచ్చు. కీర్తనకారుడు దేవుని స్తుతించమని మనల్ని ఆహ్వానించడం మనం చూడగలుగుతున్నాం. అతడు దేవుని స్తుతించమని, దేవుని కీర్తించమని తెలియజేస్తూ దేవుడు చేసిన ఆశ్చర్యమైన కార్యాల కొరకు ఈ కీర్తనలో వివరించడం మనం చూస్తున్నాం. తర్వాత ఈ 2వ భాగంలో దేవుడు చేసిన కార్యానికి అతని ప్రతిస్పందనగా నేను దహన బలులను నీ మందిరంలోనికి తీసుకొచ్చేదని అతను పలకడం మనం చూస్తున్నాం. నాకు శ్రమ కలిగినప్పుడు నా పెదవులు పలికిన మొక్కుబడులను, నా నోరు వచించిన మొక్కుబడులను నీ సన్నిధిలోనికి తీసుకొస్తానని అతను పలకడం మనం చూస్తున్నాం. అదే విధంగా దేవుడు అతని జీవితంలో చేసిన కార్యాలను కూడా ఇక్కడ మనం చూడగలుగుతున్నాం. నిజమే, మనం కృతజ్ఞతార్పణలు పట్టుకుని దేవుని సన్నిధిలోనికి రావాలి. దేవుని సన్నిధిలో మనం ఆయనకు అర్పించేవారిగా ఉండాలి. మనం మన కష్ట సమయాల్లో, మన దుఃఖ సమయాల్లో దేవునికి ఏ మొక్కుబడులు అయితే చేసుకున్నామో ఆ మొక్కుబడులను మనం దేవునికి చెల్లించాలి. నిజమే, మనం దేవునితో చేసుకున్న మొక్కుబడిని మనం నిర్లక్ష్యం చేసేవారిగా ఉండకూడదు. దాన్ని మనం దేవునికి చెల్లించేవారిగా ఉండాలి. అందుకే సామెతలు 20వ అధ్యాయంలో మనం చదవగలం, వివేచింపక ప్రతిష్ఠితమని చెప్పుటయు తరువాత దాన్ని గూర్చి విచారించుటయు ఒకరికి ఉరియగునని మనం చదవగలుగుతున్నాం. నిజమే, మనం వివేచింపకుండా ఏ మొక్కుబడి చేసుకోకూడదు. ఒకవేళ మనం ఏదైనా మొక్కుబడి చేసుకుంటే అది దేవునికి చెల్లించి తీరాలి. ఇక్కడ చెల్లించుట అనే పదానికి హీబ్రూలో వాడబడిన పదం ఏంటంటే షలాం. షలాం అనే పదానికి ఉన్న అర్థాలు ఏంటంటే చెల్లించుట, ఇచ్చుట, పూర్తి చేయుట. నిజమే, మనం దేవునికి ఏ మొక్కుబడులు అయితే చేసుకున్నామో వాటిని చెల్లించాలి. మనం మొక్కుకున్న ప్రతి మొక్కుబడిని ఆయన సన్నిధికి తెచ్చి ఆయనకి అర్పించాలి. అదే విధంగా మనం వాటిని పూర్తి చేయాలి. మనం మొక్కుకున్న మొక్కుబడిని మనం సగంలో విడిచిపెట్టకూడదు. దేవునికి ఏదైతే మనం మొక్కుకున్నామో అది ఆయనకి చెల్లించేవారిగా మనం ఉండాలి. అదే విధంగా మనం వివేచింపకుండా ఏ మొక్కుబడి చేసుకోకూడదు. మనం న్యాయాధిపతుల గ్రంథంలో చూడగలిగితే యెఫ్తాను మనం చూడగలుగుతాం. అతడు యుద్ధానికి వెళ్తున్నప్పుడు దేవునితో మొక్కుబడి చేసుకుంటాడు. నేను యుద్ధంలో గెలిచి వచ్చినప్పుడు నా ఇంట్లోంచి మొదటగా ఏది వస్తుందో దాన్ని దహన బలిగా అర్పిస్తానని అతడు మొక్కుకుంటాడు. అతను ఎంత వివేచన లేకుండా మొక్కుబడి మొక్కాడు కదా. అతడు యుద్ధంలో గెలిచి తిరిగి వచ్చినప్పుడు అతని కూతురు ఆ గృహంలోంచి బయటకు వస్తుంది. ఆ తర్వాత మొక్కుబడి యొక్క పరిణామాన్ని అతడు అనుభవించాల్సి వస్తుంది. నిజమే, మనం వివేచింపకుండా ఏ మొక్కుబడి చేసుకోకూడదు. అలాగే మనం ఏ మొక్కుబడి అయినా దేవుని సన్నిధిలో చేస్తే అది దేవునికి చెల్లించాలి. ఈరోజు మనం చేసిన ప్రతి మొక్కుబడిని మనం తీర్చి అది దేవునికి అర్పించి ఆయన సన్నిధిలో దాన్ని పూర్తి చేసేవారుగా ఉండాలి. కాబట్టి ప్రియ సహోదరులారా, ఒకవేళ మీరు ఏదైనా మొక్కుబడి దేవుని సన్నిధిలో చేసుకుంటే దాన్ని దేవునికి చెల్లించండి. దాన్ని తీసుకొచ్చి దేవునికి ఇవ్వండి. అదేవిధంగా మీ మొక్కుబడిని పూర్తి చేసుకోండి. అప్పుడు దేవుడు తన దీవెనతో మిమ్మల్ని నింపుతాడు. అటువంటి కృప దేవుడు మీ అందరికీ దయచేయును గాక. ఆమేన్.